హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. మన యూట్యూబ్ ఛానల్ని చాలా బాగా సపోర్ట్ చేశారు. అలాగే మన ఇన్స్టాగ్రామ్ పేజ్ని కూడా చాలా బాగా సపోర్ట్ చేస్తారని కోరుకుంటున్నాను. లింకు డిస్క్రిప్షన్లో ఉంటుంది, వెళ్ళి చూడండి. ఇక టాపిక్లోకి వస్తే ఈరోజు వర్డ్ ఏమిటంటే హెయిల్ స్ట్రోము. దీని తెలుగులో వడగండ్ల వాన అని అంటారు. దీన్ని నౌన్కి ఇచ్చేసేటప్పుడు ఈ డెఫినేషన్ ఉపయోగిస్తాం. ఏ స్ట్రోమ్ ఆఫ్ హెవీ హెయిల్ అంటే తెలుగులో భారీ వడగండ్ల తుఫాను. దీనికి సంబంధించిన కొన్ని ఫోటోలు చూద్దాం. అలాగే దీనికి సంబంధించిన కొన్ని ఎగ్జాంపుల్ చూద్దాం. వాటితో ఇంకా బాగా అర్థం చేసుకోవచ్చు. ఫర్ ఎగ్జాంపుల్, ఫస్ట్ది ద హెయిల్స్టార్మ్ రూయిన్డ్ ద క్రాప్స్ అంటే తెలుగులో వడగల వాన పంటలను నాశనం చేసింది. దీని నెక్స్ట్ ఎగ్జాంపుల్ అండ్ ఫైనల్ ఎగ్జాంపుల్, ఏ హెయిల్స్టార్మ్ హర్ట్ ద యాపిల్ క్రాప్ అంటే తెలుగులో వడగల వాన యాపిల్ పంటను దెబ్బతీసింది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్.